하단이 났 우려했던 일이 자루가 맛이 갔습니다. 그대로 나가버리네요. 비스카스 대충만 찍어도 한 방에 쪼개집니다. 누가 보면 비스카스 직원으로 알지도 모르겠지만 전혀 1도 관계가 없습니다. 이렇게 보면 무섭습니다. 비스카스 닉네임이 원스트라이크드 스플리트 X27 스플리팅 엑셀. 사정없이 쪼개집니다. 스윙하는 궤적에 날만 있으면 됩니다. 15만원 투자할 만합니다. 정말 믿음이 갑니다. 로그 스플리트 비스카스. 오늘은 그 겨울 준비 중에 도끼에 대해서 잠깐 얘기하려고 합니다. 이는 비스카스의 27인치 도끼입니다. 철물점에서 산 3만원짜리 도끼가 부러지는 현상이 자주 발생해 가지고 조금 괜찮은 도끼를 장만해야 되겠다 생각하다가 결정한 게 이 비스카스 27인치 도끼입니다. 회전력에서 발생하는 힘을 나무에 고스란히 전달시키려면 약 2인치 정도, 27인치 밑에 게 이제 25인치이기 때문에 27인치를 선택을 했습니다. 27인치라고 이제 이렇게 노란색으로 명기가 되어 있는데 날 보호 커버가 있습니다. 이렇게 커버를 벗기면 날이 이제 나오게 됩니다. 이거는 이제 실제로 한 13만원 정도의 쿠팡이나 온라인 마켓에서 거래가 되고 있습니다. 30인치고 총 신장 길이는 91cm입니다. 13만원, 27인치 같은 경우에는 약 13만원에 25인치는 약 11만원이면 구할 수 있는 도끼입니다. 그런데 헤드가 손잡이와 도끼 날 부분과 몸체가 일체형으로 되어 있어서 여러 번 써봤지만 미스샷이 나온다 하더라도 손잡이나 도끼 손잡이에 영향을 주지 않는 걸 봤습니다. 그리고 날 부분이 커팅이 되어 있는 부분이 이렇게 볼록 튀어나와서 정확하게 박히기만 하면 정확하게 쪼개고 들어가는 부분이 굉장히 디자인이 슬림하게 되어 있고, 이 부분에 날이 굉장히 날카롭기 때문에 한번 나무에 찍히면 정확하게 파고들 것 같습니다. 파고들고 있습니다. 수년간 썼지만 그래도 이렇게 날카로운 날을 보여주고 있습니다. 그래서 이 도끼를 어떻게 쓰는가, 그 다음에 벌목에 어떻게 도움이 되는가를 현장에 나가서 마당에서 준비된 화목을 쪼개가면서 이제 사람들이 이제 의외로 모르고 계신 분이 많습니다. 무조건 이 도끼로 승부를 내야 된다라고 생각하는 분이 많은데 힘이 드는 부분을 도와주는 기구가 있어서 오늘은 그걸 좀 설명드리려고 합니다. 자, 요건데요. 잘 보이시나요? 여기 정확한 이름은 로그 웨지 스플리터입니다. 과거에는 일자형 웨지로 이제 날을 박으면서 나무가 넘어가게 한다거나 장작을 자를 때 쪼개 넣어서 깊이 박으면서 나무가 두 쪽으로 갈라지는 걸 유도를 했는데, 이건 보시다시피 4웨이입니다. 네 가지 방향으로 가로 세로로 이렇게 갈라진 부분이 나무로 들어가게 되면 갈라진 부분을 좌우로 나누는 것 뿐만 아니라 가끔은 앞뒤로 벌어지는 경우가 있을 수 있는데, 그 앞뒤로 벌어지는 부분까지 네 곳을 균일하게 그쪽으로 다르게 힘을 주면서 나무를 쪼개지게 하는 신박한 아이템입니다. 로그 웨지 스플리터라고 하기도 하고, 쿠팡이나 옥션 11번가 지마켓 같은 곳에도 수입을 해서 팔고 있습니다. 사이즈는 한 두 종류 정도가 있는데 가능하면 큰 게 훨씬 유리합니다. 7, 8년 전, 근 10년 전에 구입할 때는 15,000원에 구입했었는데 35,000원 정도 하네요. 보관하면서 요긴하게 쓰고 있습니다. 로그 웨지 스플리터, 올겨울에 하나 장만하셔가지고 로그 웨지 스플리터와 비스카스 25인치 또는 27인치 도끼를 하나 장만하셔서 도끼질 한번 시원하게 해보시죠. 저는 그 키는 170인데 27인치를 산 거를 조금은 후회하고 있습니다. 미련 없이 잘 쓰고 있긴 합니다만 제 그 스윙 폭이나 정확도, 타격하는 그 타점에 힘이 가해지는 걸 경험을 해보면 아마 제가 비스카스 도끼를 새로 산다면 25인치를 살 것 같습니다. 그럼 조금 있다가 현장으로 나가서 마당에서 큰 나무를 30년 동안 썼던 재래식 도끼와 시장에서 철물점에서 사러 샀던 3만원짜리 도끼, 그 다음에 비스카스 도끼의 차이, 두 가지 도끼의 단점을 보완해 주는 큰 나무를 쪼갤 때 필요한 로그 웨지 스플리터 어떤 큰 도움을 주는지 시범을 보여드리겠습니다.
결론부터 말씀드리면 장작을 패는 것은 힘으로 패는 것이 아니고 당연히 유압도끼의 도움도 필요 없고 25인치 피스카스 도끼 11만원 정도 투자하시고 로그 웨지 스플리터에 한 3만원을 투자하셔가지고 15만원이 넘지 않는 선에서 얼마든지 장작을 쉽고 빠르고 편하게 녹일 수 있다는 것을 보여드리겠습니다. 리프팅 나무 집게가 있습니다. 한 3, 4만원 밖에 안 하는데 그 집게와 피스카스 도끼와 스플리터를 이용해서 얼마나 나무를 쉽게 자를 수 있는지를 알려드릴 테니까 장작을 패고 장만하는 작업이 얼마나 쉬운지를 지금 한번 보여드리겠습니다. 쉽게 쪼개고 쉽게 옮기고 쉽게 겨울을 준비하는 방법을 짧은 영상을 통해서 알려드릴 테니까 잠깐 끝까지 지켜보시면 큰 도움이 될 것 같습니다. 화목 작업과 도끼질 작업이 노동이 아닌 즐거움이 될 수 있다는 것을 보여드리겠습니다. 같이 가시죠. 신고 있는 이 신발은 허스크바나에서 나오는 벌목화입니다. 특히나 도끼질을 할 때는 등산화 비블람급 아니면은 안전화 벌목을 할 때 쓰는 허스크바나 안전화 장화를 적극 추천합니다. 엔진톱, 기계톱의 톱날도 이겨주는 성능을 가져서 굉장히 신뢰도를 줍니다. 밑에 바닥을 보면 나사산 바닥이 굴곡이 깊이 져 있어서 산에 벌채를 하거나 벌초 나무를 하러 갈 때 써도 미끌림 없이 강력한 신뢰를 줍니다. 운동화 사이즈로 딱 맞춰서 하면 쉽게 핏하게 신을 수 있습니다. 뭐 금도끼, 은도끼, 돌도끼가 있는데 이 도끼가 30년 정도 쓰고 있는 클래식한 도끼입니다. 이 도끼 자루로 쓸 수 있는 나무의 종류가 있는데 매년 이 정도 사이즈에 필요한 나무를 미리 구해 놓습니다. 그래서 2, 3년, 3, 4년 말리면 이 나무가 굉장히 단단해질 때 낫으로 이렇게 깎아 가지고 제 사이즈에 맞게 끼웠었습니다. 얘가 부러져 가지고 한번 날아가는 경우가 2번 있었습니다. 사람 목숨이 더 중요하기 때문에 이 도끼는 저 혼자만 쓰는 걸로 하고 지지난주에 다시 또 이게 부러져 가지고 큰일 날 뻔한 일이 벌어졌죠. 이렇게 목이 약한 도끼는 함부로 줘서는 안 됩니다. 쇠로 만든 이 손잡이가 생각보다 약합니다. 가까이서 보시면 이렇게 굽어 버려 가지고 스윙하는 나무에 여기 턱에 딱 치면서 미스샷이 나와 가지고 나무를 여기를 때리기 때문에 한 방에 이렇게 휘어져 버리는 말도 안 되는 경우가 생겼습니다. 손잡이가 쇠라고 해서 결코 단단한 게 아니더라고요. 중간에 이렇게 스토퍼도 있는데 굉장히 실망스러웠습니다. 소위 말하는 말로 좀 뚜껑이 열려 가지고 돈을 써서 좀 제대로 된 걸 사야 되겠다. 피스카스는 써보니까 겁납니다. 이게 날이 얼마나 예민한가 하면 홈페이지를 열어보시면 아시겠지만 날 커버가 이렇게 별도로 있을 정도로 굉장히 날이 샤프합니다. 이 날에 손이 베일 수도 있을 정도로 날이 날카로운데 벌초를 하러 가거나 잡목이 막 우거진 곳 가서 큰 나무를 쓸 때 27인치로 스윙을 하면 거의 웬만한 나무들은 다 날아갑니다. 끼질을 많이 해본 사람들은 헤드를 끌어올려서 원심력으로 그냥 밑으로 떨어뜨리는 이 회전 반경을 해야 되는데 자칫 잘못해서 이렇게 스윙을 하게 되면 날이 무릎으로 오는 경우가 생깁니다. 절대 스윙해서는 안 되고 도끼질의 기본 원리는 들어서 타겟에 떨어뜨리는 게 핵심이다. 그리고 항상 같은 자리에 떨어뜨려야 된다. 이게 도끼질의 핵심입니다. 제가 키가 170인데 25인치와 27인치 사이에 굉장히 고민을 많이 했는데 자기 팔 길이보다 들어와야 된다고 하는데 저는 약 5cm 25인치보다는 27인치를 선택했습니다. 그 이유는 약 6cm 1인치가 2.5cm니까 5점 몇 cm죠. 스윙에서 타겟을 정확하게 넣을 경험이 있기 때문에 그리고 스윙에서 미스 스윙이 나가지고 들어오지 않는 장비 그리고 기량이 있어야 되기 때문에 27인치를 선택했습니다. 이게 만약에 스윙에 자신 없다면 25인치 하셔야 됩니다. 옆구리에 끼워 가지고 손가락 끝이 날에 닿아야 됩니다. 이만큼 길죠. 숙련공과 비숙련용의 차이입니다. 그리고 피스카스 홈페이지에 보면 이 날을 마지막 손잡이 끝부분에 들고 이 날을 들 수 있어야 됩니다. 이 헤드 무게를 이길 수 있느냐가 핵심입니다. 이 헤드 무게를 이길 수 있어야 탄력을 이용하지 않고 들 수 있어야 그 길이가 맞고 이 날을 쓰는 데에 힘이 무리가 가지 않고 작업을 할 수 있다. 피스카스 홈페이지에 가면 잘 나와 있습니다. 그런데 오늘 할 얘기는 조금 더 할 얘기가 더 많은 게 정액인데 요즘은 이렇게 사각형으로 나와 가지고 로그 스플리트라고 이렇게 정을 꽂으면 망치질 해서 이걸 쪼개주는 기가 막힌 게 나왔습니다. 3만원 정도 합니다. 로그 스플리터 이건 정이고요. 이건 정은 양쪽 방향으로만 작용을 하게 되어 있는데 로그 스플리트는 보듯이 동서남북 네 쪽 다 영향을 미칩니다. 한 뼘이 더 되니까 직경이 한 20cm 됩니다. 적당히 크랙이 생긴 곳을 딱 타겟을 하고 가볍게 찍어주고 난 다음 도끼 자루가 27인치에서 다시 24.5인치 정도 짧아졌죠. 사단이 났습니다. 우려했던 일이 벌어진 거죠. 잠깐 때렸는데 자루가 맛이 갔습니다. 예상했던 일입니다. 안타깝지만 도끼를 바꾸겠습니다. 예상했던 대로
도끼자루 나가버리네. 옆에 때리다가 잘못하면 튀면 크게 다칩니다. 옆구리 절대 꽂지 마세요. 비스커스 대충만 찍어도 한 방에 쪼개집니다. 누가 보면 비스커스 직원으로 알지도 모르겠지만 전혀 1도 관계가 없습니다. 이렇게 보면 무섭습니다. 피스커스 닉네임이 원 스트라이크드 스플리트 91cm, 모델명은 X27 스플리팅 X. 사정없이 쪼개집니다. 스윙하는 궤적에 날만 있으면 됩니다. 15만원 투자할 만합니다. 정말 믿음이 갑니다. 로그 스플리트 3만원 정도 합니다. 피스커스. 안경 끼고 안전화 신고 날을 조심해라. 그 날에다가 해모질, 망치질로 쓰면 안 된다. 사람들이 이걸 해모질 하는 경우가 있는데 날에 영향이 가기 때문에 하지 말라 그러네요. 자, 오늘 도끼질 피스커스 끝내줍니다. 허스크바나에서 나온 이 집게를 쓰면 아구 힘 없이, 손가락 힘에 없이 나무를 옮길 수가 있습니다. 말씀드렸는데요, 여기 보면 스토퍼가 있죠. 여기가 신발 벗을 때 쓰는 걸림돌입니다. 이렇게 벗을 수 있죠. 그 다음에 얘는 대부분 겨울에도 벌목 벌채를 해야 되기 때문에 장갑을 끌어올릴 때 추우니까 장갑을 못 벗겠죠. 그 장갑을 낀 손으로 양쪽으로 이렇게 당길 수 있게 홀더를 만들어 놓은, 굉장히 과학적이죠. 십몇 년을 신는데도 아직 허스크바나는 정말 깊은 신뢰를 주는 작업합니다. 벌차로 산에 가거나 도끼질 하거나 엔진톱, 전기톱, 체인소우를 쓸 때는 땀이 나가지고, 발에서 땀이 날 경우 대비해 가지고 안에 이제 깨끗하게 매번 시책을 해야 되니까 이렇게 운동화에 쓰는 이런 깔창을 하나 깔아 가지고 사이즈가 안 맞을 때는 작업을 하고, 시즌이 끝나면 깔창만 꺼내 가지고 다시 세척을 하고 합니다. 바닥 보시죠. 제법 여러 차례 썼지만 아직도 새우같이 까딱없습니다. 지난번에 벌쳐도 됐는데 살아 있습니다. 믿음을 주는 신발입니다. 허스크바나. 이제 진짜 마치겠습니다. 감사합니다. 오늘 덕게 대수 알아봤습니다. 마음에 드셨으면 구독, 좋아요 감사합니다. 유후.